ఓం సం శనైశ్చర్యాయ నమః. భక్తులందరికీ నమస్కారం. హిందూ సంప్రదాయంలో శని భగవానుడి అనుగ్రహం కోసం వేచి చూసే పర్వదినాల్లో అత్యంత పవిత్రమైనది శని త్రయోదశి. అయితే ఈ త్రయోదశితో పాటు అమావాస్య గడియలు కూడా తోడైతే ఈ రోజున చేసే పూజలకు 100 రెట్లు ఫలితం లభిస్తుంది. శనిదేవుడు న్యాయాధికారి. జాతకంలో ఏలనాటి శని, అర్ధాష్టమ శని లేదా శని మహాదశ నడుస్తున్న వారు మానసిక, ఆర్థిక ఇబ్బందులతో సతమతమవుతుంటారు. అలాంటి వారికి ఈ శని త్రయోదశి మరియు అమావాస్య కలయిక ఒక అద్భుతమైన అవకాశం. భక్తితో, నమ్మకంతో ఈ పవిత్ర దినాన శని భగవానుని స్మరిస్తూ దాన ధర్మాలు చేద్దాం. ఓం సం శనైశ్చర్యాయ నమః. సప్తమి